আর শুক্রবারি দিনটা আমরারে আল্লায় বড় নিয়ামত দিছইন, ইয়াউমুল জুমুআতি ঈদুল লিল মুসলিমিন, আও কামা ক্বালা আলাইহিস সালাম। কইছইন, শুক্রবার দিন মুসলমানর ঈদর দিন। রসুলুল্লায় ফরমাইছইন, জুম্মার সালাম ফিরানির বাদে তুমিতাইন কয় রাকাত নমাজ পড়বায়? ছয় রাকাত। অউ মুজতাহিদ ইমাম মজহবে হিকাইয়া দিছে, কিতা করমু? বুলে, জুম্মার সালাম ফিরানির বাদে চাইর রাকাত পড়মু বাদাল, হকলে কইছইন না? কয় রাকাত? চাইর রাকাত। এর বাদে পড়মু অক্তি সুন্নত দুই রাকাত। কয় রাকাত অইলো? অউ ছয় রাকাত পড়িলাইতে রসুলুল্লার তিনটা হাদিসর উপরে আমার আমল অইগেলো। আচ্ছা, আমরা করমু নি আইজ থাকি হকলে? সালাম ফিরাইয়া আনলে ইমাম সাবে তো আর একজনও দেখইন না করে। আছইন নি? আর এমন মাত আরম্ভ করইন, নমাজি মানষে নমাজ পড়ার কুনু কুদরত নাই। অউ কামে শুক্রবার আইছে নি? শুক্রবারে মরো যুদি কয়বরো আজাব অইতো নায়, শুক্রবারে মরো যুদি কয়বরো সওয়াল জওয়াব অইতো নায়। অউ আমল কইলাম। আর ফুলতলি সাবর খুতবাতুল ইয়াকুবিয়াত দেখছি আমি অউ হাদিস আনছইন, আমি নিজে পড়িয়া দেখছি, আপনারাও বার করি দেখইন যান। লেখছইন যে শুক্রবারে হউ ছয় রাকাত, জুম্মার ফরজর বাদে যে ছয় রাকাত সুন্নত, এই ছয় রাকাত পড়লে রসুলুল্লার কয় হাদিসর উপরে আমল অইলো? তিনটা হাদিসর উপরে আমল অইলো ছয় রাকাত নমাজ পড়িয়া। কারণ চাইর রাকাত, দুই রাকাত, ছয় রাকাত কইছইন না নবীয়ে? তে আমি ছয় রাকাত পড়লে তো তিনো হাদিসো আমল অইগেলো। এর বাদে ফুলতলি সাবে এই রেওয়ায়ত আনছইন, সাব সাবু, বারিকি বারিকি নক্তাচুনি করিয়া হকল জিনিস আনিয়া জমাইয়া থইছইন। মাশাআল্লাহ, একটা মুরুগ আইছে, আলহামদুলিল্লাহ। খালি ওয়াজ হুনলে অইতো নায়, ইনো টেকা পয়সা দেওয়া লাগবো। অয়। 500 টেকা দিছইন শেখ সাদি, তাইন দোকানো বরকত অইতো। মাশাআল্লাহ, শেখ সাদি সাবে 500 টেকা দিছইন। নারায়ে তকবীর, নারায়ে রিসালত, জনাব শেখ সাদি সাহেব, আল্লাহ তান সদকার মাঝে বরকত দেও, তান দোকানর মাঝে বরকত দান করো, সবে কউক্কা আমিন। মশা মিয়ার ফুড়ি বেমার। মশা মিয়া সাবর ফুড়ি বেমার, বেমার থাকি আল্লায় তানরে নিরাপদ করতা, বেমার মুক্তির লাগি আল্লায় তান ই সদকারে কবুল করউক্কা, সবে কউক্কা আমিন। আচ্ছা, অউ আরো জনে 100 টেকা দিছইন, আরো আপনারা টেকা দিন যান, বুঝিয়ার সাবজাদা অকল আইবা, তারার আতো দিতা পারি বাড়ছে, ইরে আনুক্কা দিন যান। আমি আমার কথা অনো শেষ করিলিতাম চাইয়ার। তো অউ ছয় রাকাত সুন্নত পড়ার বাদে ফুলতলি সাবর খুতবাতুল ইয়াকুবিয়াত দেখইন যান, বাংলা অনুবাদ লেখা আছে, অতো কতটা হাদিস আনছইন। এর মাঝে একটা হাদিস আনছইন, আমি যে হাদিসটা পাইছি কিতাবো, মূল কিতাবো, হ্যাঁ, হাদিসো লেখছইন যে জুম্মার নমাজ ছয় রাকাত, হউ ছয় রাকাত পড়ার বাদে দুনিয়াদারি মাত মাতবার আগে চাইরটা সূরা সাতবার করি পড়িবা। কয়টা সূরা? আলহামদুলিল্লাহ পাইন না কে? দেখি চাই আত তুলউক্কা, পাইন না কে? পাইন না কে আত তুলতা কইছি? তে তো সবে পাই। কবার? সাতবার। কুলহু আল্লাহ সাতবার, ফালাক সাতবার, সূরা নাস সাতবার। হ্যাঁ, লেকি হাদিসর মাঝে আল্লার নবীয়ে ফরমাইরা, আমার মুখে নায়, নবীর জবানে ফরমাইরা, যুদি জুম্মার নমাজর বাদে হউ ছয় রাকাত পড়িয়া আর দুনিয়াদারি কুনু মাত মাতবার আগে ই চাইরটা সূরা সাতবার করি কেউ পড়ে, তে আল্লায় কইরা ফি জিম্মাতিল্লাহ, যে পড়িলো হে আমি আল্লার জিম্মার ভিতরে আইয়া হামাই গেলো। আল্লার জিম্মাত হামাইতাম চাই নি আমরা? আগামী শুক্রবার পর্যন্ত আর কুনু নিরাপদ অইগেলা আপনে।